بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وآله وصحبه وسلم. ޝޭޚް ހުސެން ރަޝީދު އަދި މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިލްމުވެރިންނާއި ވަޑައިގެން ތިއްބެވި އެންމެ ބޭފުޅުން އަދި ދުރާ ގާތުން މި މަންޒަރުތައް ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. މީ އަޅުގަނޑަށް އަބަދުވެސް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. ޝޭޚް ހުސެން ރަޝީދުގެ ޝޭޚް މުސްލިމްގެ ދިވެހި ތަރުޖަމާޔާއި ޝަރަޙަ މިހާރު ނެރުއްވަމުން ގެންދަވާތާ އަހަރުތަކެއް ވެއްޖެ. އެންމެ ފުރަތަމަ ފަހަރަށް އަޅުގަނޑަށް މި ނަސީބު ލިބުނީ 2012 ވަނަ އަހަރު. އެއީ 2011 ވަނަ އަހަރު މި ފޮތް ފުރަތަމަ ތަރުޖަމާ ކުރެއްވި. އެހެން ނަމަވެސް، ފުރަތަމަ މި ފޮތް ޝޭޚް ތަރުޖަމާ ކުރެއްވިއޭ އަޅުގަނޑު މި ދެންނެވީ، އަޅުގަނޑު އަށް ފެންނަ ފެނުމުގަ އެގޮތަށް ހިނގާފަ އޮތް ކަމަކަށް ނުވާނެ. ޝޭޚްގެ މުޅި ހަޔާތް ހަގީގަތުގަ ގޮސްފަ ވާނީ މި ތަރުޖަމާގެ މަސައްކަތުގަ، މި ތަރުޖަމާގެ ވިސްނުމުގަ، މިކަން މިހެން ކުރުމުގެ ބޭނުމުގަ. އަޅުގަނޑު ވަރަށް ކުރިން ކިތަންމެ ދުވަހަކު ގޮޅީގަ ބަހައްޓާފަ ވަނިކޮށް، އަޅުގަނޑު މަންމަ ވަރަށް ބޮޑަށް އެދިގެން، ސަރުކާރުން ހުއްދަ ދެއްވީ އަޅުގަނޑަށް ގުރުއާނާ ގުރުއާނުގެ ތަރުޖަމާއެއް ފޮނުވަން. ދެން އެއިރުގަ ސަރުކާރުން ހުއްދަ ދެއްވީ ޢަބްދުﷲ ޔޫސުފް ޢަލީގެ ތަރުޖަމާއެއް. އެނގިވަޑައިގަންނަވާނެ ޢަބްދުﷲ ޔޫސުފް ޢަލީ އުފަންވީ 1872 ވަނަ އަހަރު. ޢަބްދުﷲ ޔޫސުފް ޢަލީ އަވަހާރަވީ 1948 ވަނަ އަހަރު. އެހެންމަ އެ ލިޔެވިފަ ވާނީ ވަރަށް ކުރީގަ. އޭނާ މި ތަރުޖަމާޔާއި ޓެކްސްޓާއި ކޮމެންޓްރީ އެކީގަ ލިޔުމުން ފަށަމުން، އެ ތަރުޖަމާ ހިފައިގެން ޢަބްދުﷲ ޔޫސުފް ޢަލީ އުޅުއްވި އުޅުއްވުން، އެއް ރަށުން އެއް ޗާޕްކުރާ މީހެއް ކާރިން، އަނެއް ފޮތް ނެރޭ މީހެއް ކާރިން، އަނެއް ފޮތް ވިއްކާ މީހެއް ކާރިން، އެ ހިނގި މިންވަރު، ޗާޕް ކުރެވޭތޯ އުޅުއްވި އުޅުން. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ، ޝޭޚް ހުސެން ވެސް މި ފޮތް ބައި އަދި މި މަސައްކަތް ދިވެހިންނަށް ފޯރުކޮށްދިނުމަށް ވަރަށް ގިނަ މަސައްކަތެއް ކުރައްވާ، ހަޔާތުގެ ބޮޑު މަސައްކަތެއް ކުރައްވާ. އަޅުގަނޑު މިރޭ މިތަނަށް އައީ ޝޭޚުގެ ފޮތުގެ ފުރަތަމަ އަދަދު ހިފައިގެން. މިރޭ މި ފުރަތަމަ އަދަދު އަޅުގަނޑު ބަލާލި އިރުގަ، އަދި އަޅުގަނޑު އަބަދުވެސް ހަނދާނަށް އާދޭ މި ފުރަތަމަ އަދަދު. އޭގަ ޝޭޚް ހުސެން ކިޔާދެއްވާފަ އެބަވޭ މި ނެރެން ޖެހުނު ސަބަބު. ދިވެހިންގެ ތެރެއަށް ދިވެހި ބަހުން ކީރިތި ރަސޫލާގެ ސުންނަތްތައް އަދި ޙަދީޘްފުޅުތައް މާ ރަނގަޅަށް އަންނަން އެބަ ޖެހޭ. ދިވެހިންނަށް އެބަ ސާފުކޮށް އެބަ އިނގެން ޖެހޭ. މި އޭގެ ބޭނުންތެރިކަން ޝޭޚް އެބަ ފާހަގަ ކުރައްވާ. އަދި މި ފުރަތަމަ އަދަދު ނެރުއްވާ އަދި އެ އަދަދުގެ ފެއްޓެވުމުގަ ފެށުން އޭގަ މި ވާ ވާހަކަތައް އެ އަނެއްކާވެސް އަޅުގަނޑަށް ދާދި މިދާކަށް ދުވަހު މާ ބޮޑަށް ހަނދާނަށް އަތުވެއްޖެ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު މިހާރު ވަރަށް ގިނަ ވަގުތު އިންނަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސްގެ ގޮތުގަ އެ ގޮނޑީގަ. މަޖިލީހަށް ހުށައެޅިއްޖެ މޯލްޑިވިއަން ޑިމޮކްރަސީ ނެޓްވަރކް، އެމްޑީއެންގެ ފަރާތުން ނެރުނު ރިޕޯޓަކާ ގުޅޭ ކުއްލި މައްސަލައެއް. އެ ކުއްލި މައްސަލައާއި އެ މައްސަލަ މަޖިލީހަށް އާއިރުގަ އެ ރިޕޯޓް ވެސް އޮތީ ވަރަށް ބޮޑަށް ކުށްވެރި ކުރެވި. އެ އަޅުގަނޑު ހުސެން ޝޭޚް އަރިހުގަ މަޝްވަރާކޮށް ހެދިން މި ކިހިނެއް ވެގެން އުޅޭ ކަމެއްތޯޔާއި މިކަމާ ގުޅޭ ގޮތުން މި އަޅުގަނޑުމެން ކަހަލަ ތަނެއް ދޮރެއް ނުދަންނަ މީހަކު އަމަލު ކުރަންވީ ގޮތަކީ ކޮބާތޯ އަޅުގަނޑު ލަފާ ހޯދާ ހެދިން. އަޅުގަނޑު އެ މައްސަލަތަކާ ގުޅިގެން އެ ރިޕޯޓް ވެސް އަޅުގަނޑު ކީ. އަދި އެ ރިޕޯޓާ ގުޅިގެން ދެކެވޭ ބައިވަރު ވާހަކަޔާ އަދި ރައްޔިތުންގެ މަޖިލީހުގެ 47 އިއްޒަތްތެރި މެމްބަރުން 3 ގަޑިއިރު ވަންދެން އެއްތަނެއްގަ ތިއްބަވައިގެން އެ ރިޕޯޓާ ގުޅޭ ގޮތުން ދެއްކެވި ވާހަކަތައް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ހުރިހާ ބޭފުޅުން ވެސް އެއްބަސްވެ ލައްވާ ވެވަޑައިގަންނަވާ ކަންތައްތަކެއް އެބަ ހުރޭ. އެއީ ފުރަތަމަ ކަމަކަށް އެ ރިޕޯޓުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާއި އަދި މާތް ރަސްކަލާނގެ މާތް ﷲގެ އިސްމުފުޅަށް އަދި އެހެންވެސް ބައެއް ދީނީ ވާހަކަތައް ގެނެވުމުގަ ބޭނުންކުރެވުނު ބަސް. އަޅުގަނޑު ދަންނަވާނީ އެމްޑީއެންގެ ކުދިން އެ ރިޕޯޓް ލިޔަން ފެށުމުގެ ކުރީގަ ހުސެންގެ ފުރަތަމަ، ޝޭޚްގެ ފުރަތަމަ މި ތަރުޖަމާގެ ފެށުމުގައި އޮތް 1، 2، 3، 4، 5، 6 އެހެން ލިޔުއްވާފަ އެބަހުރި މި ބަސްތައް ގެންނަންވީ ގޮތްތައް. ކީރިތި ރަސޫލާޔަށް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ނިސްބަތްކޮށް ލިޔާނެ ގޮތް، މަލާއިކަތުންނަށް ނިސްބަތްކޮށް ލިޔާނެ ގޮތް، ދަންނަބޭކަލުންނަށް ނިސްބަތްކޮށް ލިޔާނެ ގޮތް. މި އަޅުގަނޑުމެންނަށް ހާއްސަކޮށް ރިޕޯޓެއް ލިޔާއިރު، މި ހަމަތައް އަޅުގަނޑުމެން އެންމެން ވެސް ހިފަހައްޓަން މަސައްކަތް ކުރަންޖެހޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ހަމަތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ނުހިފެހެއްޓޭ ސަބަބުތަކެއް ވެސް ވާނެ. އަޅުގަނޑެއް ނުދެކެން އެއީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން އެކަކުވެސް އިސްލާމް ދީނަށް ނަފްރަތު ކުރުމަށް، ބަލިކަށި ކުރުމަށް އެދޭތީ ކަމަކަށް. އަޅުގަނޑުމެންގެ ކުދިންނެއްވެސް އަދި އަޅުގަނޑު ދެކޭ ގޮތުގައި ރިޕޯޓް ލިޔުނު ކުދިންވެސް އެއްވެސް ހާލެއްގަ އެ ބަސްތައް ބޭނުން ކޮށްފަ އެ ވަނީ އެ މާނާގަ ކަމަކަށް އަޅުގަނޑަކަށް އެ ރިޕޯޓް ކިޔާގެނެއް އަޅުގަނޑަކަށް ނުފެނުނު. އިނގިރޭސި ބަހުން އެއްޗެއް ލިޔާންވެގެން އުޅެނިކޮށް ވެފާ ހުރި ގޮތެއް އެއީ. ވާ ގޮތެއް، ބައެއް ޔުނިވަރސިޓީތަކުގަ ގިނަ ދުވަހު ކިޔަވާފަ އަދި އެއަށް ފަހު މި ދަންނަވާހެން އެއާ ގުޅިގެން މި ރާއްޖޭގެ މާހައުލާ، ރާއްޖޭގެ އެކި އެކި އިލްމުވެރިން ނެރޭ ފޮތްތަކާ އަދި ދުނިޔޭގެ އެހެން ތަންތަނުގަވެސް އިސްލާމް ދީނާ ގުޅޭގޮތުން ނެރޭ ފޮތްތަކާ މި ބާވަތުގެ ކަންކަމަށް އަހުލުވެރި ނުވެ، މި ބާވަތުގެ ބޮޑު މައްސަލަޔަކާ ގުޅޭގޮތުން ލިޔާން އުޅުނީމާ، އެ ފަދަ ނަތީޖާ ނުކުތުން އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަށީގެންވާ ކަމެއް. އެމަ ހުރިހާ ބޭފުޅުން ރައްޔިތުންގެ މަޖިލީހުގެ 46 މެމްބަރުން ވެސް ކުށްވެރި ކުރޭ މި ދެންނެވި މައްސަލަ ފޮތުގަ ހުރި ބަހުރުވަ ގަދަރާ އިއްޒަތް ގެއްލޭ ގޮތަށް ލިޔެފާ ހުރި ލިޔުން. މަޖިލީހުގެ 46 މެމްބަރުންގެ ބަހުސު އަދި ސޯޝަލް މީޑިއާގަ ދެކެވޭ ވާހަކަތަކާއި، ރާއްޖޭގެ އާއްމު މީޑިއާގަ ނޫސްތަކުގަ ލިޔެފަ ހުރި ވާހަކަތަކާ، މި އެންމެ ކަންކަމަށް ބެލީމާ އަޅުގަނޑަށް ފާހަގަވާ ދެވަނަ ނުކުތާއަކީ، ދީނީ ކަންކަން އެއީ މަޖިލީސްގަ ބަހުސްކޮށްގެން ގޮތެއް ނިންމެން އޮތް ކަމެއް ނޫނޭ. ތިބޭފުޅުންނަށް ދެންމެ އެނގިވަޑައިގަންނަވާނެ ޝޭޚް ކަންކަން އޮންނަ ގޮތް، ވާންޖެހޭ ގޮތް، މާނަވާ ގޮތް، ދެކޭ ގޮތް ދެނެގަތުމަށް މި އަޅުގަނޑުމެން ކުރާންޖެހޭ ކަންކަން. ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހަކަސް އަދި އެހެން ތަނެއްގެ ރައްޔިތުންގެ މަޖިލީހަކަސް، އެ މަޖިލީހުގަ އިސްލާމް ދީނުގަ ކަމެއް އޮތް ގޮތަކާ ގުޅޭ ގޮތުން ގޮތެއް ނިންމަން ދިޔުމަކީ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެއީކީ ރައްޔިތުންގެ މަޖިލީހުން ކުރާން އޮތް މަސައްކަތެއް ނޫން. ބަހުސްގަ ބައިވެރިވެވަޑައިގެންނެވި ގިނަ އިއްޒަތްތެރި މެމްބަރުން ދެން އަޅުގަނޑު މިހެން ދަންނަވާއިރުގަ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހަކީ ޖޯޝާ އެކީގަ ބަހުސް ކުރިއަށް ގެންދާ ތަނެއް. އެހެން ބައެއް ފަހަރަށް އެބޭފުޅުން ނިޒާމުން ބޭރުގަވެސް އުޅުއްވާނެ. އެހެންނަމަވެސް ޖުމްލަކޮށް އަޅުގަނޑަށް ފެނުނު ގޮތުގަ ގިނަ އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަތީ މި ކަންކަމާ ގުޅޭ ގޮތުން މި ކަމާ ބެހޭ ބޭފުޅުންގެ ދަންނަ ބޭކަލުންގެ ބަސްތަކެއް ބޭނުން. ތިންވަނަ ނުކުތާއަކީ ވެސް ހުރިހާ ބޭފުޅުން ވެސް އަނެއްކާ ވެސް އިއްތިފާގުވާ ނުކުތާ. ދިވެހި ރާއްޖެއިން އެތައް ބަޔަކު ފުރާގެން ގޮސް ބޭރު ގައުމެއްގަ ހަނގުރާމައެއްގަ ބައިވެރިވެ މަރުވެއްޖެ. މި ހަމަ ގައިމުވެސް އަޅުގަނޑުގެ ހަޔާތުގަ މި ދިވެހި ގައުމުގެ ދިފާއުގަ އަދި މި ދިވެހި ރާއްޖޭގަ މިވާ އިސްލާމް ދީންގެ ދިފާއުގަ މަރުވެފަ ވަނީ ނޮވެމްބަރު 3ގަ، ޝަހީދުވެފަ ވަނީ ނޮވެމްބަރު 3ގަ، ޝަހީދުވި ބޭފުޅުން އެކަނި. އެއަށްފަހު މި ފެނިގެން މިދިޔައީ މި އަދި ކޮންމެ އަދަދެއް އެއީ އަދަދު ކަމުގަ އަޅުގަނޑުމެން ގަބޫލު ކުރިޔަސް ވެސް، އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތުގަ 200އަށްވުރެ ގިނަ ދިވެހިން މި ހަނގުރާމާގަ ބައިވެރިވެއްޖެ. ސަރުކާރުގެ އަދަދުތައް ބުނާ ގޮތުގަ 90 އެތައް މީހުނެއް، ބައެއް ފަހަރަށް 60 ކަމަށް ވެސް ވޭ. އަޅުގަނޑު އެހަކަށް ދުވަހަކު ސަރުކާރުގެ އަދަދެއް 120 ވެސް އަހާގެ. މި އިނގޭ އެއްޗަކީ އެކަށީގެންވާ ރަނގަޅު ވަރަށް ގިނަ އަދަދެއްގެ މީހުން. ދިވެހި ރާއްޖެ ދޫކޮށް އެހެން ގައުމަކަށް ހަނގުރާމައަކަށް ހިނގައްޖެ. ގޮސް އޭގެ ތެރެއިން އެތައް ބައެއް މަރުވެއްޖެ. އަދި މި މަސައްކަތް އަބަދު އަބަދުމެ ހިނގަ ހިނގަ އެބަ އޮވޭ. ހަމަ އެއާއެކީގަ ސާފުވާ އަނެއް އެއްޗަކީ، އެ މަސައްކަތާ ރާއްޖޭގަ ގޮތްނޭނގޭ މަރުތަކާ، ޑްރަގުގެ ވިޔަފާރިއާ، އަދި ގޭންގު މާރާމާރީއާ މި އެންމެ ކަންތައްތައް ވެސް ގުޅިފަ ވާކަން. އެމަ ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑު މިދެންނެވި، އަޅުގަނޑުމެން ކަންބޮޑުވެގެން މިއުޅޭ ޑިމޮކްރަސީ އެމްޑީއެންގެ ރިޕޯޓުގަ މިވަނީ މިދެންނެވި މައްސަލަތައް ކަން އޮތް މައްސަލަތަކަކީ ކޮބާތޯއާއި އޮތް ހައްލަކީ ކޮބާތޯ ދެނެގަތުމަށް އެކުލަވާލެވުނު ރިޕޯޓެއް. އަޅުގަނޑުމެން އެންމެން ވެސް އެބަ އެއްބަސްވާ މައްސަލަތަކެއް އެބަ ހުރިކަން. އަޅުގަނޑު މިދަންނަވާ އެއްބާވަތުގެ މައްސަލަ ވާއިރުގަ، އިނގޭތޯ، އެއީ ހަނގުރާމައަށް ދިޔުމުގެ މައްސަލަ ވާއިރުގަ، ހަމަ މި މުޖުތަމަޢުގެ ތެރޭގަ ސަތޭކައިން ސަތޭކަ އިސްލާމީ ގައުމެއްގެ ތެރޭގަ އެބަ އުޅޭ ކަނޑައެޅިގެން އިސްލާމީ އަގީދާ އަޅުގަނޑުމެންގެ ހިތުގަ ބަލިކަށި ކުރުމަށް، ބަލާގަތަ ނުދިނުމަށް މަސައްކަތް ކުރާ ބައެއް ވެސް. އެކަން ވެސް އަޅުގަނޑުމެން އެންމެން ވެސް ބަލާގަނެ ގަބޫލު ވެސް ކުރަން. އަދި އެއީ ވެސް ހައްދުފަހަނަ އެޅުމެއް ކަމަށް އަޅުގަނޑުމެން އެބަ ދެކެން، އެބަ ބަލާގަންނަން. އަޅުގަނޑަށް އަޑުއިވުނު ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުގެ 47 ވާހަކަ ދެއްކެވި، 47 އިއްޒަތްތެރި މެމްބަރުން ވެސް މިދެންނެވި ހަގީގަތް ވެސް އެބަ ބަލާގަނޭ. އަޅުގަނޑުމެން ބޭނުންވެގެން މިއުޅެނީ ހަމަޖެހޭ ދިރިއުޅުމެއް. އަޅުގަނޑުމެން ބޭނުންވެގެން މިއުޅެނީ ރީތިކޮށް އަޅުގަނޑުމެން އެންމެނަށް މި މުޖުތަމަޢުގަ އުޅެވޭނެ ގޮތެއް ހޯދުން. އެ މަގު ދައްކާ ދެނީ މާތްވެގެންވާ އިސްލާމް ދީންކަން އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލު ކުރޭ. އަދި އަޅުގަނޑުމެންނަށް މި ދުނިޔެ ވެސް ދެން އޮތް ދުނިޔެ ވެސް އަޅުގަނޑުމެންނަށް ލިބޭނީ މި މާތްވެގެންވާ އިސްލާމް ދީނުގެ މަތީގަ ސާބިތުވެ އަޅުގަނޑުމެން ތިބީމާ ކަން އަޅުގަނޑުމެންނަށް އެބަ ސާފުވޭ. ހަމަޖެހޭ ދިރިއުޅުމެއް. އަދި އަޅުގަނޑުގެ އެހެން ބަސްތަކަކުން ދަންނަވަނީ ނަމަ ޠާހިރު ދިރިއުޅުމެއް ހޯދާން އުޅުނަސް ވެސް. އަދި އެޖެންޑާ 19 ހާސިލް ކުރަން އަޅުގަނޑުމެން މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް ވެސް. މި އަސާސްތައް، މި އާއްމު އުސޫލުތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ހިފަހައްޓަންޖެހޭ. އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ މި ފުރުސަތުގެ ބޭނުން އަޅުގަނޑުމެން އެންމެން ވެސް ހިފާންޖެހޭ. މައްސަލަތައް ހައްލު ކުރުމަށް ބޭނުން ކުރާންވީ ރަނގަޅު ބަސްތަކަކީ ކޮބާތޯއޭ؟ ބަޔަކު މީހުން ޖިހާދުގެ ނަމުގަ ރާއްޖެ ދޫކޮށް ހަނގުރާމަޔަށް ދާނީ މަދަރުސީ އުފަން ވިހޭއްސުރެ ފަށާގެން ބޮޑުވުމުގަ ވެސް ކިތަންމެ ކަމަކާ ދިމާވެފަ ވާތީ. އެތައް އެތައް ސަބަބުތަކެއް އޭގަ ހިމެނޭ. މިދެންނެވި އެމްޑީއެންގެ ރިޕޯޓު މި އިޝާރާތް މި ކުރަނީ މިދެންނެވި ބާވަތުގެ މުޖުތަމަޢުގަ ހުރި މައްސަލަތަކުގެ މައްޗަށް. އެ މައްސަލަތަކާ އަދި ހަނގުރާމަޔަށް ގެންދިޔުމަށްޓަކާ ދެން އެ ބޭނުން ކުރާ، އިސްލާމް ދީން ބޭނުން ކުރާ ގޮތުގެ ވާހަކަތައް. މި ވާހަކަތަކަކީ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ޝޭޚް މި ރަނގަޅަށް ދަންނަ ބައެއް ނޫނިއްޔާ ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ، ދިވެހިރާއްޖެ އެކަންޏެއް ނޫން. އަޅުގަނޑަކީ މި ވާހަކަ ދުނިޔޭގެ އެތައް މިތަނުގަ ދައްކާ މީހެއް. އަޅުގަނޑަކަށެއް ނުފެނޭ ހައްލުގެ ވާހަކަ ވެސް. އަދި މައްސަލަ އޮތް ގޮތުގެ ވާހަކަ ވެސް. ހަގީގަތުގަ އެ ކިހިނެއް ވެގެން ދިމާވި ކަމެއްތޯޔާ މި ވާހަކަތަކަކީ އާދައިގެ ދިރާސާޔަކަށް ވުރެ ފުންކޮށް ދިރާސާ ކުރަން ޖެހޭ އަދި ހައްލުތައް ވެސް ހޯދާން ޖެހޭ ކަމެއް. ރައްޔިތުންގެ މަޖިލީހުގަ މި ބަހުސް ކުރެވުނީތީވެ، އަދި 47 މެމްބަރުން އެ ބަހުސްގަ ބައިވެރިވެ، ޖަޒްބާތާ އެކީގަ ވާހަކަ ދައްކަވާފަ ވާތީވެ، އަޅުގަނޑުގެ ވާޖިބެއް އެއީ، އެ ކަމާ ގުޅޭ ގޮތުން މަޖިލިސް މެމްބަރުންގެ ވިސްނުމާ އަދި ރާއްޖޭގެ ރައްޔިތުންގެ ކަންބޮޑުވުމަށް އަޅުގަނޑުމެންނަށް ދެވެން އޮތް އެއްވެސް ފިނިކަމެއް ލުޔެއް އޮތިއްޔާ އެ ލުޔެއް ދިނުން. އަޅުގަނޑު ދެންނެވިން އިސްލާމިކް އެފެއާޒް މިނިސްޓަރަށާއި، ހޯމް މިނިސްޓަރަށާއި، އެޑިއުކޭޝަން މިނިސްޓަރަށާ އަދި އެމްޑީއެންގެ އޮފިޝަލުންނަށް ރައްޔިތުންގެ މަޖިލީހަށް ވަޑައިގެންދެއްވާ. އަޅުގަނޑުމެން ބޭނުން ދަންނަ ބޭކަލުންނަށް ހުރިހާ ބޭފުޅުން ވެސް އެކުގަ ތިއްބަވައިގެން ކޮބާތޯ މެދު މިނުގެ އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނެ، ދިވެހިރާއްޖޭގަ ހަމަޖެހުން ގެނެވޭނެ ސާފު ސާދާ ގޮތަކީ އިނގޭ. އެ ގޮތަށް އަޅުގަނޑުމެން އަމަލު ކުރަން ފެށުން. އަޅުގަނޑުމެންގެ އެކަކުވެސް ނޭދޭ އަނެއް މީހާ މަރަން ގޮވާކަށްވެސް، ނައްތާލަން ގޮވާކަށްވެސް. އަދި އަޅުގަނޑުމެން އެކަކުވެސް ނޭދޭ އަޅުގަނޑުމެން ނުވަތަ އަޅުގަނޑުމެންގެ ހިތަށްވެސް ނުކުޅެދޭ ވާހަކަތައް، އަދި އަޅުގަނޑުމެންވެސް އަޑު އަހާން ބޭނުންނުވާ ބަސްތަކާ ވާހަކަތައް އަޅުގަނޑުމެންނަށް އިވޭކަށްވެސް. އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ މީ ނާޒުކު ދަނޑިވަޅެއް މި ދިވެހިރާއްޖެ. އަޅުގަނޑުމެން މި ތިބީ ހަތަރު އަނގޮޅިއެއްގެ ކަންމަތީގަ. އަޅުގަނޑުމެންނަށް މިއަދު ހިޔާރު ކުރެވިދާނެ ޚަރާބުގެ މަގުވެސް. ނޫނީ އަޅުގަނޑުމެންނަށް ދެވިދާނެ ސަލާމުގެ އައްސޭރިއެއްވެސް. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ސަލާމަތްކަން ލިބުން، ރަނގަޅު މަގު ފެނުން. އަޅުގަނޑުގެ ދުޢާއަކީ މިއަދަށްވުރެން އަދި މާ ފާގަތި މާދަމައެއް އަޅުގަނޑުމެން އެންމެނަށް ލިބުން. އަޅުގަނޑުގެ ދުޢާއަކީ ދެދުނިޔޭގެ ބާއްޖަވެރިކަން އަޅުގަނޑުމެން އެންމެނަށް ލިބުން. ވަލްޙަމްދުލިއްލާހި. އައްސަލާމު ޢަލައިކުމް.